চরিত্রটা ঠিক নায়, তুমার তানর মুখর ভাষা ঠিক নায়, তুমার তানর নমাজ ঠিক নায়, তুমার তানর লেনদেন ঠিক নায়, তুমার তানর পবিত্রতা ঠিক নায়, তুমি তাইন হয়তো যে জাগাত নমাজ পড়তায়, জাগাটা হয়তো মনে أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ونبينا وحبيبنا ومولانا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وجوه يومئذ ناضرة إلى ربها ناظرة. ووجوه يومئذ باسرة تظن أن يفعل بها فاقرة. وقال رسول الله صلى الله عليه وسلم: جنتان من ذهب آنيتهما وما فيهما، وجنتان من فضة آنيتهما وما فيهما، وما بين القوم وبين أن ينظروا إلى الله إلا رداء الكبرياء على وجهه في جنة عدن، أو كما قال النبي عليه الصلاة والسلام. وقال تعالى آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم مولانا محمد وعلى آل سيدنا. আইয়ো আইয়ো মায়ার নবী, আইয়ো আমরার মরণে, মরণ কালে আইলে নবী, জান যাইব মোর আসানে। اللهم سيدنا مولانا محمد وعلى آل سيدنا. মোহতারাম সভাপতি সাহেব, আজকের এই ওয়াজ মাহফিলের প্রধান অতিথি, আর এক গুরু মানুষর চেহারা সেদিন বিকৃত অইব। অন্য আয়াতো আল্লায় ফরমাইন, وجوه يومئذ مسفرة ضاحكة مبشرة مستبشرة। এরপরে অন্য আয়াতো আল্লায় ফরমাইন, ووجوه يومئذ عليها غبرة ترهقها قترة أولئك هم الكفرة الفجرة। ফাজির আল্লায় সম্বোধন করছইন, ফাজির মানে গুনাহ করনেওয়ালা, শরীয়তর আইন লঙ্ঘন করনেওয়ালা, আল্লাহর কোরআন মানে না। আমরার মাঝে অনেক আছি, আমরা অনেক সময় লেবাস ভালা পিন্দি, কিন্তু কোরআনের উপরে আমরার আমল নাই। যেমন সুদ, যেমন বন্ধন, বেটা ওয়াজো আয়, মসজিদর কমিটি তো কিবা নাচে রে ভাই, মসজিদর মেসাবরে বেটায় টিফিনও খাওয়ায়, কিন্তু বন্ধনো তার বেটির নামে অ্যাকাউন্ট আছে, আছে না নাই? মাতো না। এরা অইলা ফাজির। আল্লায় কইতরা, ফাজিরর জান যেদিন নেওয়া অইবো, كلا إذا بلغت التراقي وقيل من راق وظن أنه الفراق। লক্ষ্য করো আমার যুবক ভাইয়াইন, মা বইন অকল, যারা বন্ধনো যারাইন, খালি আপনারারে দুষিয়ার না, আমরাও যারা গুনা করিয়ার, দেখো মা বইন বাবা অকল রে, কুনু মানুষ যদি তার লকব লাগি যায় ফাজির, অর্থাৎ গুনা করনেওয়ালা, তার জান যাইতে সময় সকরাতর আযাব অইয়া থাকবো। অউ আয়াতর তাফসীরো লেখইন, ফাজির কুফফার মুশরিকিন অকলর জান যে সময় বারইয়া যাইতো, পয়লা মানুষর রুহ বারইয়া যাইতে সময় পাওর দিক থাকি আপনার মারা শুরু অই যায়, এর বাদে আঁটু বন্ধ অয়, এর বাদে উড়াতর লড়া নাই। والتفت الساق بالساق। আল্লায় কইন যেদিন আঁটু আঁটু মিলি যাইবো, দুইও পাও একান অইবো রে ভাই। এর বাদে আস্তে আস্তে কোমর পর্যন্ত নাই। আমরার মা বইনে বেশি উদাহরণ দিয়া দেওয়াই, মাইজলা ফুয়া বড় ফুয়ারে ডাক দিবেন, "বাবা কানো রে, জলদি আয়, তোর বাবার কোমর পর্যন্ত নিচে গিয়া।" কইন নি? এর অর্থ কিতা? মউতর সময় তলবল থাকি মারি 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 আওয়াজ শুরু অয়, রুহর ফাংশন নিচে থাকি শেষ অই যায়, উপরে দিয়ে তুমারে জানাই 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 উপর মুখা আয়, আর আজরাইলে মুখে দি বার করি নেইন। সুবহানাল্লাহ। যেই সময় নাভিত আইবো, বুকুত আইবো, সকরাতর আযাবর কারণে মানুষে শ্বাস টান মারবো রে ভাই। এক এক টানর লগে দেখবায় পেট আপনার রুটি অই যায়, দাঁড়িয়া অই যায়। আর আবার দম যেহেতু ছাড়িবো আল্লাহর বন্দায়, তখন দেখবায় ওই মানুষটার পেট আপনার বেলুনর লাখান ফুলি যায়। বুঝা যায় যেমন হুরুতা বেলুনো ফু দিতরা আর ছাড়িতরা, ওলা ভাব বুঝা যায়। ই সময় আমরা আইবো নি? না, ঠিক না? না, কেউ বাকি থাকতাম পারমু, কেউ পারতাম না। আল্লাহ পাক পরওয়ারদিগারে আলমে জানাইন, অউ সময় এক জাত মানুষে কইবা, وقيل من راق। আছো নি রে কেউ তবিব করনেওয়ালা, আছো নি কেউ আমার এই জমিনো বাঁচানেওয়ালা? ও ভাই, মানুষ অ্যাক্সিডেন্ট অইলে, বড় বেমার অইলে, যথাসাধ্য পরিমাণ মানুষে সব সময় চিন্তা করে, ও ডাক্তার নায়, ও ডাক্তার, ও ডাক্তার নায়, ও ডাক্তার, ও মেডিকেল নায়, ও মেডিকেল, শিলচর নায়, করিমগঞ্জ, করিমগঞ্জ নায়, শিলং, শিলং নায়, গুয়াহাটি, গুয়াহাটি নায়, চেন্নাই, চেন্নাই নায়, বেঙ্গালুরু, বেঙ্গালুরু নায়, আমেরিকা। একমাত্র তো বাঁচার লাগি, না কিতা? কিন্তু আল্লাহর কুদরত, মউত থাকি বাঁচা সম্ভব অইবো নি? মাতো না। أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। যদি তুমি একটা গম্বুজর ভিতরে হামাও, জানালা নাই, দরওয়াজা নাই, সুরাক নাই, কুনু একটা রাস্তাও নাই, ইলা জানালা, ইলা পাত্রর ভিতরে দিয়া হামাইয়া কও, আমার মউত অইতো নায়। আল্লাহ তার কোরআন শরীফো কইন, ই জাগার ভিতরে থাকিয়াও তুমি বাঁচা সম্ভব অইতো নায়। অনো আজাই যাইবা। লক্ষ্য করো আমার যুবক ভাই, আমি যে আয়াতে করিমা আপনাইনতর সামনে পড়িলাম, আল্লাহ পাক রব্বুল ইজ্জতে তান কালামুল্লাহ শরীফো ফরমাইতরা, যাদের চেহারা সুন্দর অইবো, খালি তারা সুন্দর অইতো নায়, আল্লায় তারারে خالدين فيها أبدا, চিরস্থায়ী ঠিকানা আল্লায় তাদেরকে জন্নত দান করবা। আমরা আখের কুন জাগাত যাইতাম চাই? মাতুক্কা। সারা খেয়াল আছে? কউক্কা আমিন। তে তো জন্নতর কিছু কাম করা লাগবো না? আশা থাকে যদি জন্নতো যাইতাম, আর কাম করি দুজখর, তে অইবো নি ভাই? অইতো না, কখনো না। It is not a religion of Islam. ইটা কুনু মানষে মানতো না, কোরআনে মানে না, আলিমে মানে না, বালা মানষেও মানে না। যে যাইতে জন্নতো আর কাম করতে বার, ইটা তো কখনো অইতো না। এমনকি বালা কাজর তো অনন্ত আদেশ, কুনু মানুষে রাস্তার কষ্টদায়ক এগু পিন যদি খাটকা, এগু সিংলা হরাইয়া ফালায়, যে ভাই মানুষ আটিয়া যাইতা কষ্ট অইবো, এরার কষ্ট দূর করতে যদি গসাগু রাস্তা থাকি আত দি ফালায়, পাও দি ফালায়, রাসূলুল্লায় ফরমাইন, তার ইমানর একটা অংশ বাড়ি যায়। মাতো না, সুবহানাল্লাহ কইন না। ও আল্লাহ, বেরো গসা দেইন, আতো দিত না, লিকাইও দিত না, দাঁত খিলাইবার লাগি, আর ইবা যাইতো না, গসায় মারি দিত। আছে না নাই? হ্যাঁ। যাই হোক, তুমার সবজি বা তুমার বাড়ির হেফাজত করতে গসা লাগাও, যেতা লাগাও, জায়েজ আছে। কিন্তু ইনসানর কষ্ট অইতো না, অউ বস্তু থাকি আমরা হেফাজত অইতাম। সবে কউক্কা আমিন। ও আল্লাহর হাবিবে ফরমাইন, ওই যাদের চেহারা আল্লাহর জাতে সুন্দর করবা, তাদের চেহারার পাওয়ার কতখান অইবো? বলে, তাদের চেহারা দ্বারা তাদের রবরে, তাদের আল্লাহর জাতরে তারা নিজর চউখে দেখবা। ও ভাই, আল্লাহরে জমিনো কেউ দেখছো নি? মাতো না। আমরা এনে মুসা আলাইহিস সালামে কইলা, "রব্বি আরিনি।" আল্লায় কইছইন, "ক্বালা লান তারানি ওয়ালাকিন ইনজুর ইলাল জাবালি ফাইন ইস্তাকাররা মাকানাহু ফাসাউফা তারানি।" ও মুসা, আমারে দেখতায় নায়, লান তারানি, লান তারানি। তারা শেখার আগে লান আইছে। ইগু আরবি গ্রামার যারা বুঝইন তারা বুঝ পাইবা। আমরা যারা আম মানুষ আছি, আমরা কখনো বুঝ পাইতাম নায়। আল্লায় ইখান কইছইন না, দেখতায় নায়। লান শব্দ দি আল্লায় কইছইন, দেখতায় নায় তো দেখতায় নায়, কখনো না। সুবহানাল্লাহ। কখনো না। আর এমনে না, ব্যবধান আছে না? হ্যাঁ। ও মুসারে আল্লায় কইলা, "ওয়ালাকিন ইনজুর ইলাল জাবালি", তুমি আমার পাহাড়ের দিকে একবার নজর করো। ফাইন ইস্তাকাররা মাকানাহু ফাসাউফা তারানি। ফালাম্মা তাজাল্লা রাব্বুহু লিল জাবাল জাআলাহু দাক্কান ওয়া খাররা মুসা সাইকা। যেমনে এক ঝলক দেখলা মুসা নবীয়ে, চিত অইয়া জমিনো পড়ি গেছইন। সুবহানাল্লাহ। ই ঝলকে খালি তাইন পড়ছইন নি, আস্তা পাহাড় জ্বলিয়া ছালি অই গেছে। একটু জোরে কউক্কা সুবহানাল্লাহ। মুসা জ্বললা নি? কিতাবর মাঝে, তাফসীরর মাঝে উল্লেখ, মুসা আলাইহিস সালাম এভাবে মুসার নিজর তলর মাটি পর্যন্ত আল্লায় জ্বালায়, কিন্তু মুসার গত্র আল্লাহর জাতে ঝলক দিয়া আগুন ধরায় না। একমাত্র তার প্রমাণ অইয়া থাকলো, মুসার মাঝে নু কলিমা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও মুসা, আমরা যে কলিমা পড়ছি, মুসাও কলিমা পড়ছইন, এর কারণে মুসার গত্র জ্বলছে না, পিঠির তলর মাটি পর্যন্ত জ্বলি গেছে। সুবহানাল্লাহ। দেখো কলিমার মাঝে কত পাওয়ার। আইজ মুখ দি কলিমা পড়িলাম, অউ মুখ দি গাঞ্জা খাই, আছে নি? আছে না? যে মুখ দিয়া কলিমা পড়িলাম, অউ মুখ দিয়া আমরা মিথ্যা কথা কই। যে মুখে কলিমা পড়িলাম, অউ মুখ দিয়া আমরা অশ্লীল ভাষায় মানুষরে গালি দেওয়াই, রাগ উঠার পরে মানুষর জাগাত থাকে না। কেননা আল্লাহর নবী কইছইন, "ও উম্মত, কিভাবে জান্নাত পাইবায় আমি রাসূলুল্লাহ তো বয়ান করলাম, কিন্তু আমি রাসূলুল্লাহ তুমারে এখান ওয়াদা দিয়া যাইয়ার, যদি আমার কুনু উম্মতে জবান এবং নাভিস্থানর নিজর গুপ্তাঙ্গর দায়িত্ব কুনু মানুষে যদি এ নিজে কন্ট্রোল করিলাইতো পারে, আমি দুজাহানর সরওয়ারে কইয়ার আমি আমার উম্মতর বেহেশতর দায়িত্ব লইলাইলাম।" তুমি আমার অখান করিয়া দেও, আমি তুমার অখান করিয়া দিমু, অলা আমরা করি না নি? আমরার নবীয়ে কইছইন, মুখ আর গুপ্তাঙ্গরে আমরা কন্ট্রোল যদি করিলাই, আমরা দায়িত্ব আমরার ভিতরে আনিলাই, হেফাজতর দায়িত্ব, আল্লাহর নবীয়ে কইতরা, উম্মত, তোর বেহেশতর দায়িত্ব আমি নবীয়ে লই দিমু। আর যে বেহেশতর দায়িত্ব লইতরা, অখানউ আমরার লাস্ট ঠিকানা না নি? মাতইন না ভাই? যাইতাম চাই নি কেন? কউক্কা আমিন। ও আল্লাহ পাক রব্বুল ইজ্জতে কোরআনে করিমর মাঝে জানাইন, এক গুরু মানুষর চেহারা সেদিন সুন্দর অইবো, খালি সুন্দর অইবো নি? বলে না, বলে তারা তাদের আল্লাহর প্রতি চাইয়া রইবো। আমরা দেশো কই আল্লাহর বায় চাইয়া, বার চাইয়া, এখন তো আল্লাহ ডাইরেক্ট দেখা যায় না। আল্লায় যে কইলা, "ইলা রাব্বিহা নাজিরা", সেই দিন তারা তাদের রবের প্রতি চাইয়া তারা নজর খাড়া রাখবো। সেদিন আমরা আল্লাহর জাতর বায় চাইমু, সুন্দর চেহারাওয়ালা যারা মানুষ অইবায় রে ভাই, ওই জাতি মানুষে আল্লাহর জাতরে কিলা দেখবা, এই বয়ান আল্লাহর নবীয়ে দিতরা, আপনারার হুনার ইচ্ছা আছে নি? না তো না। আল্লাহর হাবিবে ফরমাইন, وقد ثبتت رؤية المؤمنين لله عز وجل في الدار الآخرة في الأحاديث الصحاح من طرق متواترة عند أئمة الحديث لا يمكن دفعها ولا منعها. হযরতে মুহাম্মদুর রাসূলুল্লাহর উম্মত, কিতাবর মাঝে ইবনে কাসিরে লেখরা, মুফাসসিরিনে কেরাম অকলে বয়ান দিতরা, কইতরা প্রকৃত মুমিন যারা অইবা, কিয়ামতের দিন তারা আল্লাহর জাতরে দেখবা। মামুলি কাকারে দেখতা না, ডাইরেক্ট আল্লাহর জাতরে দেখবা। ই কথাখান জমিনো আল্লাহর নবীর হাদিস এবং আল্লাহর কোরআনর আয়াত দ্বারা ইখান প্রকৃত সাবিত অইগেছে। ইখান প্রকৃতভাবে সাবিত অইগেছে। প্রকৃত ইমানদারে আল্লাহর দর্শন পাইবো, আল্লাহর জাতরে দেখবো। ইখান একবারে কামা হক্কাহু সত্য। আলহামদুলিল্লাহ কইন না। ও আল্লাহর হাবিব।